অখনো বইনতর এক নিয়ম। আরম্ভ করো তোমরা। কথা কি তখন থেকে বন্ধ নি? যে জোগাড় দাও, সবে জোগাড় দাও, দিয়া তো বন্ধ করো। না, না, দুইটা সামনাসামনি হয়ে গেল। তোমরা কথা কইও না। সামনাসামনি ডেটা উঠা। আমরা যে কইমু কেন নিয়ে মানে মাঝখান সমান হয়ে গেল। অখন দুইটা পান, একটা পান একটা দাও, আগাদা একটা দাও সামনে দিয়া, আগাদা একটা সামনে দিয়ে দাও। ওটারে বাইশ করো। ও, বাইশ করো, ও দেও, ওটা না তুমি দাও। দুইটা পান, একটা পান আছে, ওইখানে আবার আরেকটা করতে দেখি দাও। সোনার ওখান থেকে দুইটা না? ই জানো না, একটা পান তুলি দাও, আর একটা পান তা হচ্ছে তো, এরপরে দিবা আবার উল্টাই। বন্ধুরা, আমি এসেছি আমার নাতির অন্নপ্রাশনে। আজ অধিবাসের আগের দিন। ডেকোরেটার্স তারা খুব সুন্দরভাবে, কেন কাজ কমপ্লিট হয়নি, খুব সুন্দরভাবে সাজিয়ে গুছিয়ে নিয়েছে। আরও কিছু বাকি আছে, করবে। আমার তো খুব ভালো লেগেছে, খুব সুন্দর করে ডিজাইন করেছে, পুরো বাড়িটাই করেছে, লাইটও লাগিয়ে নিয়েছে। আগামীকাল হবে অধিবাস। আমাদের নিয়ম আছে, অধিবাস টধিবাস দিয়ে তারপর আব্যদি করে তারপরে অন্নপ্রাশন হয়। অনেক বড় প্যান্ডেল, এটা হলো বসার। আর ওইদিকে গিয়ে আরও অনেক দূরে আছে খাওয়ার প্যান্ডেল। ওইদিকে খাওয়ার, রান্না করা সব ওইদিকে। আর এইটা হলো বসার। সুন্দর করে দাও কুড়িটা। সুন্দর করে দাও। একেবারে কুটি দিও না। ও কইটাটার মধ্যে দাও, একেবারে কুটি দিও না। মনে রাখিও, জিয়াইনরে বিয়া দিতে, পুত বিয়া করাইতে, কথা শিখা লাগে। অখন ওটারে দেও। দুই বেশ করো। ও, তো হইছে। আরে, এই ভিতরে সুপারি আর ইয়ে দাও না, ধান দুবা দাও। তুমি কইটা গিয়া দেও, তোমার ইয়ে সোনার উপর কইটা হো। দেও না। সোনার উপর কিলি হো। ও, বর্দি, ওই ইয়ের ভিতরে পান, সুপারি। দেও, দেও। না, না, এখান থেকে দেখাচ্ছে। এটা কি? কিলির মতো গাতো, কিলির মতো গাতো। কিলির শোলার মতো নেই গাতো। আরে, এমনি গাতো। শোলার মতো গাতো। পানটা বাইশ করো না। না, হইছে তো, গাতো, গাতো, হইছে। শোলার মতো গাতো। এটার ভিতরে ইয়ে দিলাম না। না, না, একটা তো শোনা একটা। ওটার মাঝে গাতো, ওটার মাঝে গাতো। তোমারটা শলা দিয়ে। একটা না জাল শুনতো। তোমরা কথা কইও না। তোমরা কথা কইও না, নেও শলা দিয়ে। ও তো হাসতে হইছে। সুপারি কুনানো দিব। সুপারি আর ইয়ে, এই ভিতরে ঢুকাই দিতেছে। ধান দুবা, সুপারি। ও দেখো, ও দেখো, রেশমা মা মনে দিছে। ও, এখন দেখে দাও। আরেকটা ওরকম। ও, এখন দেও দুই বেশ করে। ও, ডেটা টাটতে ছিল না, অত লম্বা ডেটা একটা। আচ্ছা, ডেটা থাকো, কিছু না। থাক, ডেটা থাকলে সুন্দর লাগে। থাক, থাক। ইটা সমান করে লও ডেটাটা। ই দুটা ডেটা এক সমান করে দিলাও। ডেটা এক সমান হইল। ওই, হ্যাঁ, বলো। ওই ছিল। ও, এসে পড়ছে। ওই, এখন দিলাও দুই মন্দি দুইটা। সার্থক ভালো। সার্থক ভালো। সুপারি কুনানো দিছে না ভিতরে? মন্দির উন্দির অইব নি মানে, আমার তো মনে কইতো না মানে। সাতটা, সাতটা। কই অইব এখানে দেখো চান ঠাকুর এখানে তুলসীর তলে। গঙ্গার একটা। সুপারি, আস্তা সুপারি নি? খাইতে, খাইতে। রূপসী একটা খালির গানও লাগে। এই, ইয়ো, সুপারি কেমনে দিব? সুপারি আমরা আস্তে আস্তে ফানো থাকবো। আরে, সা কাটবো কিছু। নেও। উফরিলে কিচ্ছু হয় না। কম হইতো না। তো একটা ডায়লগ দাও বুদ্ধি। অখন তো জোগাড় দেও বে বেশি কইরা। দান দুব দিয়া জোগাড় দিব। দান দুব দিয়া জোগাড় দিব। না, না, উপরে দিলেই ভাই। কি রে? হ্যাঁ? রাস্তা তো গো। আয়, আয়, আয়। এটা উল্টো হইছে। ভুলি গেছে, অখন ভুলি গেছে। দুইটা ফান রে, সুজা সুজি, ও উল্টা ফান লইছো। অখন তোরা বানাই যায়, সাঁতারও ভুলি গেলি। ও আরো দুইটা লইয়া গাতো। ও, ও। তো সুপারি ফাটতে লইয়া দে। ওই, বউটিয়ে ফাটছে না, অখন দে একটা ডায়লগ দিলা। বক্কা একটু বইতে কেন? এসো, এসো।